హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శివమేకర్. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారో కామెంట్ బాక్స్లో తెలియజేయండి. సో ఏంటంటే స్వీట్ పొటాటో హార్వెస్ట్ చేస్తున్నానండి. ఎలా చేసుకోవాలో మీ అందరికీ షేర్ చేద్దామనేసి వీడియో తీస్తున్నాం. స్వీట్ పొటాటో ఎలా నాటుకోవాలో అవంతా వీడియో తీసానండి. సో ఆ వీడియోస్ అన్నీ మిస్ అయ్యాయి కాబట్టి మీకు హార్వెస్ట్ చేసేది మాత్రమే వీడియో చూపిస్తాను, షేర్ చేస్తాను. ఇప్పుడైతే మాత్రం హార్వెస్ట్ ఎలా చేసుకోవాలో అనే వీడియో మాత్రమే మీ అందరికీ షేర్ చేస్తాను ఫ్రెండ్స్. సో లేట్ చేయకుండా వీడియోలోకి వెళ్దామా ఫ్రెండ్స్. వీడియోలోకి వెళ్ళే ముందు చిన్న రిక్వెస్ట్ అండి, నా వీడియోస్ ఎవరైనా సరే ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే బెల్ యాక్టివేషన్ చేసుకోండి. అలా చేయడం వలన నేను అప్లోడ్ చేసే ప్రతి వీడియో మీ ఫోన్కి నోటిఫికేషన్ వస్తుంది. నోటిఫికేషన్ రావడం వలన నా వీడియోస్ మిస్ అవ్వకుండా మీ అందరూ నా వీడియోస్ చూడొచ్చు అనమాట. సో లేట్ చేయకుండా వీడియోలోకి వెళ్దామా ఫ్రెండ్స్. హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శివమేకర్ ఛానల్. ఈరోజు వీడియో ఏంటో thumbnailలో చూసింటారు కదండి, అర్థమైపోయి ఉంటుంది కదా ముందే అందరికీ. సో ఈ స్వీట్ పొటాటో 4 months అయిందండి వేసి. 4 months అంతా ఇలా వస్తుంది అనమాట. చూడండి 4 monthsకి ఇలా ఫ్లవర్స్ వస్తాయి అనమాట. ఫ్లవర్స్ వచ్చిన ఒక 10 daysకి అంతా ఫ్లవర్స్ వచ్చి నా తర్వాత 10 daysకి ఆ ఫ్లవర్స్ అంతా వాడిపోయి రాలిపోతాయి అనమాట. రాలిపోయిన తర్వాత మనము దీన్ని హార్వెస్ట్ చేసుకోవాలి స్వీట్ పొటాటోని. సో నేను ఇలా కత్తెర తీసుకొని అంతా కట్ చేస్తూ ఉన్నానండి. సో చాలా పొడవుగా పెరిగిపోయింది కదా. ఇది 4 months 10 days అనమాట. ఇది నీళ్ళు పట్టానండి, ముందు రోజు నీళ్ళు పట్టాను లాగితే వస్తాయేమో అని చెప్పేసి. బట్ రాలేదు, చాలా గట్టిగా ఉంది. మధ్యలో కల్లా తెగిపోయేసింది అనమాట. ఇది ఒక్క మొక్కేనండి. సో ఇది ఇంకో సైడు ఇంకో మొక్క ఉంది. ఒక మొక్క అంటే ఒక మొక్క ఏం కాదండి, నేను ఒక 4 మొక్కలు 5 మొక్కలు నాటాను ఫస్ట్ టైం కాబట్టి ఎలా వస్తుందో చూద్దామనేసి. సో వీడియోకి అయితే కెమెరామెన్ పండుని పెట్టుకున్నా అండి. సో కొంచెం వీడియో స్కూల్కి టైం అయింది కదా, పండు రెడీ అయింది, మహి రెడీ అవ్వలేదు, పక్కలో బ్రష్ చేస్తూ ఉన్నాడు కదా. పొద్దున్నే మాకు వాళ్ళు స్కూల్కి వెళ్ళిపోతే వీడియో తీసేవాళ్ళు ఎవరు లేరు కదండి, అందుకే పొద్దున్నే మార్నింగే ఇదంతా తీసేస్తూ ఉన్నాను. సో కెమెరామెన్ పండు మాకైతే. సో వీడియో కొంచెం ఏమన్నా సరిగా రాకపోయినా సారీ ఫ్రెండ్స్, ఏమనుకోవద్దు. అంతా ఇలా 4 మొక్కలు 5 మొక్కలు అంతా ఇలా ఆకంతా కట్ చేసేసుకున్నాను అనమాట. స్వీట్ పొటాటో తీగలంతా ఇలా కట్ చేసేసుకొని క్లీన్ చేసేసుకోవాలి. ఈ స్వీట్ పొటాటోకి ఎంత వాటర్ బాగా వేసుకుంటే అంత బాగా పెద్దగా అవుతాయండి. స్వీట్ పొటాటో అంతా వాటర్ వేసే కొద్దీ మనకు అవి చాలా పెద్దగా రెడీ అవుతాయి స్వీట్ పొటాటో. సో ముఖ్యం దీనికి వాటర్ అనమాట. చూడండి ఫ్రెండ్స్, పైకే కనబడుతూ ఉన్నాయి కదా స్వీట్ పొటాటో. వీటిని గెంచుగడ్డలు అని కూడా అంటారు. వైట్ కలర్ అండి. లాగేసరికి అది తెగిపోయింది అనమాట, రాలేదు. ఇంకా ఇదొక మొక్క ఉంది, ఇంకా చాలా ఉన్నాయి కదండి. సో అవంతా మనము లాగేస్తే రాలేదండి, బాగా గట్టిగా అయిపోయినాయి, చాలా భూమిలోకి లోపలికి వెళ్ళిపోయినాయి కదా అవి. ఫ్రూట్స్ అనేటివి భూమి లోపలికి వెళ్ళిపోయాయి. చూడండి ఇక్కడ కూడా ఇది ఇరిగిపోయింది, లాగితే రాలేదు. సో ఇలా గడ్డపార తీసేసుకొని తవ్వేసుకున్నాను అనమాట. ఈ గెంచుగడ్డల్ని స్వీట్ పొటాటోని తవ్వాలంటే చాలా కష్టం అండి. చూసారా ఫ్రెండ్స్, లోపలికి తవ్వినా కూడా ఇప్పుడు వస్తూ ఉంది గెంచుగడ్డ పైకి. లక్కీ వస్తా అన్నాడు హెల్ప్ చేస్తాననేసి. ఏం హెల్ప్ చేస్తాడో లక్కీ చూద్దామా ఫ్రెండ్స్.
హెల్ప్ ఏం చేయడు, అమ్మకంతా పని పెడతా ఉంటాడు. చూసారా ఫ్రెండ్స్, ఇంత ఇచ్చేసింది నాకు. ఆడకి నేను వాటర్ చాలా తక్కువ వేసానండి. మాకు కుళాయికి వచ్చే నీళ్ళే కాబట్టి. బెంగళూరులో మెయిన్ ప్రాబ్లం వాటర్ ప్రాబ్లం అండి. సో దానికి వాటర్ కొంచెం తక్కువ వేసాను. ఇంకా వాటర్ బాగా వేసింటే ఇంకా పెద్దగా రెడీ అయ్యేటి స్వీట్ పొటాటో. సో ఇలా ఒక్కొక్కటి తీసుకోవాలంటే చాలా కష్టం కదండి. అందుకే మొత్తం ఫుల్ అంతా తవ్వేసేసి ఒకేసారి స్వీట్ పొటాటోని తీసేసాను. వీడియో అలాగే చూస్తూ ఉండండి ఫ్రెండ్స్, స్కిప్ చేయొద్దు. నా వీడియోస్ మీకు నచ్చినట్లయితే షేర్ అండ్ లైక్ చేసుకోండి ఫ్రెండ్స్. అలాగే సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ చేసుకోండి ఫ్రెండ్స్. మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. మీ ఇంట్లో ఎలా వచ్చాయో కామెంట్ బాక్స్లో తెలియజేయండి. సో ఇవి ఒక కుండీలో కూడా వేసుకుంటే ఇంకా ఈజీగా మనము తీయచ్చు అనమాట. ఇది నేలపైన భూమిలో కాబట్టి అవి చాలా లోతుగా వెళ్ళిపోయాయి. సో ఇవి తవ్వాలంటే చాలా కష్టం అండి. మీరైతే కుండీలలో వేసుకోండి ఫ్రెండ్స్, చాలా ఈజీగా తీసుకోవచ్చు ఈ స్వీట్ పొటాటోని. సో ఈ స్వీట్ పొటాటో స్వీట్ పొటాటో వల్ల మనకు చాలా బెనిఫిట్స్ ఉంటాయండి. సో ఈ స్వీట్ పొటాటోలో చాలా పోషకాలు ఉంటాయి. మనం రక్తంలో ఉన్న షుగర్ లెవెల్స్ని కూడా తగ్గిస్తాయండి ఈ స్వీట్ పొటాటో. అలాగే రోగనిరోధక శక్తిని కూడా పెంచుతాయి. పండ్లు బలంగా లేకపోయినా కూడా బలంగా ఉండేలాగా చేస్తాయి. పండ్లలో చిగురులంపటి బ్లడ్ వస్తూ ఉంటుంది కదండి. సో ఆ బ్లడ్ కూడా రాకుండా ఉండేలా ఇవి చేస్తాయి అన్నమాట. దీనికి ఉండే లక్షణాలు అవి. ఎండాకాలం చర్మం అంతా పొడి పొడిగా పగిలినట్లు అయితే ఉంటుంది కదండి. సో అలా కూడా కాకుండా ఇవి తినడం వల్ల చాలా ఉపయోగపడతాయి ఈ చిలకడ దుంపలు. సో వీటిని చిలకడ దుంపలను కూడా అంటారండి. సో చూసారా ఫ్రెండ్స్, ఎంత తవ్వినా కూడా అవి ఎక్కడో లోపల ఉండిపోయేసినాయి. లోపల లక్కి చూస్తూ ఉన్నాడు అనమాట, అమ్మ ఎంత కష్టపడుతూ ఉందో అనేసి. ఇది ఇక్కడ ఫస్ట్ మొక్క పీకేసాం కదండి, అక్కడ తవ్వుతూ ఉన్నాను. సో అది చాలా లోపలికి వెళ్ళిపోయిందండి, రాలేదు. అందుకే ట్రై చేస్తూ ఉన్నాను. I just wanna be certain, I don't wanna waste all our time, wondering if we're right, waiting for a sign. ఇక్కడ ఏర్ అయితే వచ్చేసిందండి ఒకటి. సో లోపలికి వెళ్ళిపోయింది, అది బండ కిందికి వెళ్ళిపోయిందండి. చాలా కష్టం తవ్వేకి. కింద భూమి కాబట్టి అవి చాలా పొడవుగా ఏర్లు, దానికి రూట్స్ అనేవి చాలా పొడవుగా వెళ్ళిపోయినాయి. ఎక్కడంటే అక్కడికి వెళ్ళిపోయినాయి అనమాట. సో ఇక్కడ ఏమంటే 2 చెట్లు కట్ చేయకుండా అలాగే ఉంచేసి తవ్వుతా ఉన్నానండి. దాన్ని పట్టుకొని లాగొచ్చి లోపలికి పోతే తవ్వాలంటే కష్టం అనేసి. సో ఈ ప్లాన్ అయితే ఈజీగా వచ్చేసింది. ఇలా చాలా ఈజీగా తవ్వుకోవచ్చండి. ఈ స్వీట్ పొటాటోని సమ్మర్కి రెడీ అయ్యేలాగా టైం చూసుకొని వేసుకోవాలండి. సో సమ్మర్కి మార్చి నెలంతా వచ్చేలోపు మనకు గెంచుగడ్డలంతా వచ్చేసేయాలన్నమాట హార్వెస్ట్ చేసేకి. అలా వేసుకోవాలి. సో అవి వచ్చాయండి స్వీట్ పొటాటో చిలకడ దుంపలు 1 kg మాయన ఉన్నాయి. సో ఈరోజు వీడియో అయితే అదండి. నా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ అండ్ షేర్ చేయండి ఫ్రెండ్స్. అలాగే సబ్స్క్రైబ్ చేసుకోండి, బెల్ యాక్టివేషన్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. బాయ్ ఫ్రెండ్స్, టేక్ కేర్. నెక్స్ట్ వీడియోలో కలుద్దాం.